ఫుడీస్ వెల్కమ్ టు ఎస్ఎఫ్డి. ఈరోజు మనం ఎస్ఎఫ్డిలో నేర్చుకునేది పుదీనా పలావ్. పులావ్కి బిర్యానీకి చాలా తేడా ఉంటుంది. అది తర్వాత ఎప్పుడైనా తెలుసుకుందాం. ఈ పులావ్ చాలా ఈజీ అండి, ఇంట్లోనే తయారు చేసేసుకుందాం. ఎంతో టేస్టీగా ఉండి ఈ పులావ్ ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూసేద్దామా. 2 కట్టల పుదీనాకుని తీసుకొని గిల్లుకొని చిల్లుల గిన్నెలో వేసుకోండి. పచ్చిమిరపకాయలు యాడ్ చేయండి, దీనికి కొత్తిమీర కూడా యాడ్ చేయండి. మీకు కావాల్సినంత పచ్చిమిర్చి వేసుకోండి. ఒక బౌల్లో చెక్క, లవంగము, ఇలాచీ, జీలకర్ర, స్టార్ పువ్వుని నీళ్ళతో నానబెట్టుకోండి. అలాగే ఉల్లిపాయని సన్నగా తరిగి పెట్టుకోండి. దీనిలో ఒక బిర్యానీ ఆకును కూడా యాడ్ చేసుకోండి. ఇవి నానాలి. మీకు నచ్చిన వెరైటీ ఆఫ్ బిర్యానీ రైస్ని తీసుకోండి. 2 గిద్దలు తీసుకోండి. ఇవి నానాలి. నానితే ఒక లెక్క ఉంటుంది, నానకపోతే ఒక లెక్క ఉంటుంది. నానని బియ్యానికి అంటే ఏంటంటే, ఇవి 2 గిద్దలు నానాయనుకోండి, మీరు 3 గిద్దల నీళ్లు పోస్తే సరిపోతుంది. నానలేదు, కడిగి పక్కన పెట్టేసుకొని అప్పుడొకప్పుడు చేసుకుంటున్నారు, 4 గిద్దల నీళ్లు పోయాలి. అలాగే మీరు ఒక బౌల్ పెట్టేసుకొని దాంట్లో తగినంత నెయ్యి వేసుకోండి. దాంట్లో ఇందాక నానపెట్టుకున్నటువంటి మసాలా మిశ్రమాన్ని వేసేయండి. నీటితో సహా వేయండి. దీనివల్ల ఇవి మాడకుండా ఉంటాయి. మీరు డైరెక్ట్గా వేసేస్తే ఇవి మాడిపోతాయి అన్నమాట. ఇవి వేగాక ఉల్లిపాయలు, కరివేపాకు, కొద్దిగా పసుపు యాడ్ చేయండి. ఇవి వేగడానికి మీరు ఉప్పు వేసుకోవచ్చు, వేసుకోకపోవచ్చు. నేను ఇక్కడ ఉప్పుని యాడ్ చేశాను. ఇక్కడ నేను కల్లుప్పు వాడాను. కల్లుప్పు వాడినప్పుడు మనం కొంచెం చూసి వేసుకోవాలి. ఒక్కొక్కసారి కొంచెం కల్లుప్పు మామూలు ఉప్పు కన్నా కొంచెం ఎక్కువ సాల్టీగా ఉంటుందన్నమాట. మీరు ఇవి వేగాక అంటే ఏంటంటే, పులావ్లో బాగా వేగిపోక్కర్లేదు ఉల్లిపాయలు. ఇవి వేగాక పచ్చివాసన పోయాక మీరు అల్లం వెల్లుల్లి పేస్ట్ని వేసి కలపండి. ఈ అల్లం వెల్లుల్లి పేస్ట్ కూడా మీకు పచ్చివాసన పోవాలి. ఆ తర్వాత ఇందాక మనం శుభ్రంగా కడుక్కున్నటువంటి పుదీనా, కొత్తిమీర, పచ్చిమిర్చి వీటిని మెత్తగా పేస్ట్ చేసుకోండి. ఈ మిశ్రమాన్ని ఉడికినటువంటి అంటే వేగినటువంటి ఉల్లిపాయ, అల్లం వెల్లుల్లి పేస్ట్లో కలిపేయండి. ఇది కూడా పచ్చివాసన పోయేంత వరకు వేగాలన్నమాట. ఆ తరువాత 3 గిద్దల నీళ్లు కలపండి. ఎందుకంటే మనం 2 గిద్దల రైస్ తీసుకున్నాము, అరగంట నానబెట్టుకున్నాము. దీనికి ఇప్పుడు మనం 3 గిద్దల నీళ్లు మాత్రమే యాడ్ చేస్తున్నాము. ఇందాక ఆల్రెడీ ఉప్పేసామండి. ఈ నీళ్ళల్లో కూడా మీరు చూసుకొని వేసుకోండి, మీకు తగినంత ఉప్పు. ఈ నీళ్లు ఉడికిన తర్వాత మాత్రమే మీరు రైస్ని యాడ్ చేసుకోవాలి. అప్పుడు మాత్రమే రైస్ తొందరగా బాయిల్ అవుతుంది మనకి. అంతేగాని మీరు త్వరపడిపోయి ముందుగానే కనుక మీరు రైస్ని యాడ్ చేశారు అంటే మళ్ళీ ప్రాబ్లం అవుతుందన్నమాట. ఆ తర్వాత దీని మీద మూత పెట్టి 10 మినిట్స్ ఉడకనివ్వండి. ఉడికేటప్పుడు మొట్టమొదట ఒకసారి కలపండి, ఆ తర్వాత మధ్యలో ఒకసారి కలపండి, అంతేగాని మధ్యలో ప్రతిసారి అన్నాన్ని కదపకండి, చిదిపిపోతుంది. లాస్ట్కి ఒకసారి తిప్పుకోండి, అది కూడా సరిపోతుందండి. ఇంతేనండి, ఎంతో సింపుల్గా మనకి పుదీనా రైస్ 10 మినిట్స్లో ఎంతో రుచిగా తయారైపోతుంది. ఇంట్లోనే మనం బయటికి వెళ్ళి కొనుక్కోవాల్సిన అవసరం లేదు. ఎంతో హెల్తీ రెసిపీ. ఇంకెందుకు ఆలస్యం, మరి ఇంట్లోనే తయారు చేసేసుకుందామా. దీనికి కాంబినేషన్గా ఆనియన్ రైతా కానీ, టమాటో రైతా కానీ తయారు చేసేసుకోండి. మీకు కనుక నేను చెప్పిన విషయాలు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.